ขอยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรทุกรูปทุกต๋น ด้วยความเคารพนอบนบปู๋จา เจริญปอนศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลาย ในวันนี้ก็ได้มาปะมาปบกับรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับอาตมาภาพ กับผมพระครูสังฆรักษ์ธนอัตรรัตนสิริ เจ้าอาวาสวัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้น้อมนำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนา มาปะมาปบกับศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลายกั๋นแถมวันแถมวาระนึ่ง ก็ได้ห่างหายกั๋นไป โอ้ หลายเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก็เพราะว่าได้ไปปฏิบัติธรรม ตี้ราชตะธรรมสถาน ตี้อำเภอป่าซาง เป๋นโครงก๋านของมหาวิทยาลัย วิทยาลัยสงฆ์ละปูน จ๋ำนวน 10 วัน ก็ตั้งแต่วันตี้ 8 เนาะ จ๋นเถิงวันตี้ 18 10 วันตวยกั๋น ก็บ่ได้ออกรายก๋าน เพราะว่ามันบ่พร้อมในหลายๆ อย่าง ต้องอยู่ในโครงก๋านปฏิบัติธรรม ฝึกวิปัสสนากรรมฐานต๋ามสติปัฏฐานสี่ แล้วหลังจากนั้นออกมามันก็ ร่างก๋ายก็บ่ใค่พร้อมเต้าใด ศรัทธาญาติโยมตังหลาย ก็เพราะว่ามันเป๋นลม เป๋นฝน เป๋นเหมยเนาะ ไปนั่งก๋าง อันก๋างเหมย นั่งภาวนาก๋างเหมย ปฏิบัติธรรมก๋างเหมย เมื่อค่ำเมื่อคืนฝนตก มันก็ อากาศมันก็เปลี่ยนแปลง ต๋ามหื้อมันก็เป๋นหวัดเนาะ ก็หลายต๋นหลายองค์ตี้ไปอยู่ตวยกั๋นหั้นก็เป๋นหวัดเนาะ ศรัทธาญาติโยมตังหลาย มันเป๋นหวัด เป๋นหวัดก็เลยบ่มีเสียง ตึงไอ ตึงเจ็บคอ ก็ก่ำลังหาดีมานี่นะ ศรัทธา โอ้ เป๋นหวัดเป๋นไอบ่าเดี่ยวนี้นี่ มันนานหายเฮ้ยดะ กิ๋นยาก็แล้ว กิ๋นหยังก็แล้ว โอ้ กว่าจะแควนมานี่ ก็ต้องใจ๊เวลาเนาะ ต้องใจ๊เวลาปอสมควรเหมือนกั๋น ก็ติดธุระ ติดอะหยังหลายสิ่งหลายอย่างเนาะ โอ้ ก็ทำหื้อบ่ได้มาออกรายก๋าน ได้มาปะกับศรัทธาญาติโยมตังหลาย ก็วันนี้ก็เลยถือโอกาสมาปะมาปบกับศรัทธาญาติโยม สาธุชนนักศีลนักบุญทุกท่าน ในรายก๋านมรดกธรรมปื๊นบ้านล้านนา ก็อยู่ตวยกั๋นไปตั้งแต่เวลา 6 โมงจ๋นเถิง 7 โมงโดยประมาณ ก็ได้อยู่กับรายก๋านมรดกธรรมปื๊นบ้านล้านนากั๋นไป เพราะฉะนั้นวันนี้ก็จะได้น้อมนำเอาพระธรรมเตสนา แห่งปื๊นเมืองเหนือ เรื่องตุ๊กข์ร้อยแปด มาเตสน์หื้อกับศรัทธาญาติโยม สาธุชนนักศีลนักบุญทุกท่านได้สดับรับฟัง ก็ว่าคนเฮานั้นเกิดมาก็มีความเป๋นตุ๊กข์เนาะ ศรัทธาญาติโยมตังหลาย เกิดความเป๋นตุ๊กข์ ตุ๊กข์แป๋ว่าสิ่งตี้ทนได้ยาก กำว่าตุ๊กข์นี่ก็อยู่ในสิ่งตี้พระพุทธเจ้าตรัสรู้ ก็คืออริยสัจสี่ ตุ๊กข์ สมุทัย นิโรธ มรรค เพราะฉะนั้นเฮาเกิดมาเฮาก็ได้เกิดมาเป๋นตุ๊กข์เนาะ ศรัทธาญาติโยมตังหลาย เกิดมาก็เกิดมาด้วยกับตุ๊กข์ ต๋ายไปก็ป๊นตุ๊กข์ ศรัทธาญาติโยมก็ลองฟังว่าตุ๊กข์ร้อยแปดนี่เป๋นจาใด ก็เจิญจวนศรัทธาญาติโยม สาธุชนนักศีลนักบุญทุกท่านทุกคน ได้สดับรับฟังพระสัทธรรมเตสนา เรื่องตุ๊กข์ร้อยแปด เจิญศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋เป๋นลำดับต่อไปเน่อ นะโม ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตุกขะเมวะ หิ สัมโพธิ ทุกขัง ทิฏฐันติ เวทิจานัญญา อัญญา ทุกขา สัมโพธิ นัญญันตะแล ทุกขานิโรธันติ ติ สันทะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ปรารถนา ใค่ใก้กาไปรอดเวียงแก้วยอดเนรปาน ศีลเจียงคานข้าแปด ได้กดแขวดกับตั๋ว บ่เมามัวประมาทจริงละก๋าน ฆราวาสนานาปากั๋นมาแต่เจ๊า นั่งอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำถ้วนถี่ จักกล่าวจี้จักไขลำดับไป หลายหลากเถิงตุ๊กข์ยากเคืองกา อันมนุษย์สาโลกไต ใผบ่เว้นได้ดีหลี คนบุญมีมากกว้าง ตุ๊กข์ก็ห่างบางเบา คนมัวเมาประมาท ใจ๋เก้าขาดปะลา ตุ๊กข์ก็หนาถังคอน บ่ฮู้ผ่อนหมายก๋าย พระบุญภายตี้ไว้ เตสนาไว้เป๋นตา คือเป๋นตุ๊กขา ยามเกิดเอาก๋ำเนิดเป๋นคน ตุ๊กข์ตะลนหลายแล ยามเฒ่าแก่จะลา ตุ๊กขเวทนาหลายหลาก ยามจีวิตพรากเสียต๋น ยามเกิดเป๋นคนนั้นเล่า แม่เป๋นเจ้าดาต๋าย เจ็บปวดหลายนักแก่ ดินพัดแผ่ไปมา เสวยตุ๊กขเวทนา อันใหญ่เหือไขในต๋ามต๋น ใจ๋แม่กังวลจ้องคอยยังลูกน้อยสายต๋า กั๋วลูกเกิดมาก้อยกาด จีวิตขาดวำวาย กั๋วว่าสายลูกเต้า องค์กะบ่ครบเล่า 32 กั๋วต๋ายปองขาขาด มีพยาธิตวยมา ส่วนปุตตาลูกเต้า ก่อนเจ็บปวดเล่าเหลือหลาย ฮ้องวายวายจั่งควาย บ่ฮู้ก้ายและดี มดแมงขวีตอมไต ก็บ่จังไล่หนีไกล เจ็บตัดได้หนาวฮ้อน ก็บ่จั้งผ่อนผันผาย บ่สำบายหลายหลาก บ่จั้งปากปันภัย เด็กเยาว์วัยอ่อนน้อย ตุ๊กข์จ้องคอยนำนา ตุ๊กข์ตวยมาต้องปาด ยามเกิดเอาจาติเป๋นคนนา ตุ๊กข์ตะลนยามเฒ่า เป๋นตุ๊กข์แถมเล่าตวยมา จักใก้กา เตียวต้องบ่ไหวว่องดังอ่อน ลุกนั่งนอนยินยาก เตียวลำบากนำนา เจ็บแข้งขาหัวเข่าสองมือเต๊าและยัน ตังเขี้ยวฟันก็หล่อน กิ๋นแต่ของอ่อนยำเต๊า บ่าเขือเผาผักไม้ก้อยยำได้ลื่นลง ของเป๋นผงก็แก่นบ่อิ่มแน่นดังใจ๋ กิ๋นอันใดก็ผ่อนย้อนธาตุอ่อนเหลือหลาย เยียวจักก๋ายเดือดไหม้ เจ็บเมื่อยไข้ตวยมา ตังเกศาก็หงอก ปานดำแดงออกเต็มตั๋ว ต๋ามืดมัวบ่แจ้ง ผ่อจุแห่งลุยลาย ตุ๊กข์ตังหลายนี้เล่า เป๋นตุ๊กข์ย้อนเฒ่าจรา ตังก๋านยาไหวหวั่น เตียวยั้งสั่นเซซ้ำ ต๋ามืดดำเป๋นตัง จุกยอบยั้งเป๋นคน หายใจ๋เล็ดลน ยกตอดดูหิวหอดนำนา เยียะก๋านนานาน้อยใหญ่ก็เยียะบ่ได้ดังหมาย จักจะไขหลายหลาก ลูกหลานหากลุ่มจัง เป๋นตุ๊กขังแต๊เล่า ยามแก่เฒ่าชรา ตุ๊กข์มรณะนั้นไส้ เป๋นตุ๊กข์ใหญ่เหลือหลาย ตุ๊กข์จ๋นต๋าย ก้อยกาดจีวิตขาดกัญญา พ่องมรณะความนาศ ย้อนต้านฆ่าฟันแตง พ่องแอ่วแสวงสอดลาด ต๋ามนำต้าสากร กำเดิมอ่อนมารอดต๋ายตกตอดวางทาน พ่องแอ่วดงดานดันหลีกหลีหนีละหนี้เงินคำ ละลูกต๋าดำดำอ่อนน้อย ใค่สะซ้อยกองหา พ่องปะลากึกหยาบกระตำบาปเหลือหลาย ยามจักต๋ายกากพราก ตุ๊กข์ลำบากเล่ร่อน พ่องบุญกุศลจ่องก้อย ยามจักกาดก้อยมรณะ บ่เววากังไก ตั้งสติได้สันดี คนโลกีหลายแหล่ บ่เว้นเวทญิงจาย เตียนย่อมต๋าย บ่ค้างคนใดแลนา แถมประก๋านนึ่งเล่า คือตุ๊กข์โศกเศร้าเคืองกา ตุ๊กข์ปริเวทนา ฮ้องไห้ตุ๊กข์เอาไหม้ในใจ๋ ย้อนใส่ใจ๋ป้อแม่ ตังเฒ่าแก่ต๋านาย หรือญิงจายใหญ่น้อย ได้กาดก้อยมรณะ หรือผิดอาชญาเต้าเจ้า ต้านยับได้ปรับหมาย หรือนำไปใส่คอก บ่ได้ออกเถิงนาน สายวงศ์วานปี้น้อง อยู่ต่างห้องไก๋กั๋น ใจ๋ติดพันกึ๊ดใค่ ตุ๊กข์เอาไหม้ตวยมา คนบ่ปิญญามักใฝ่ ป่อยมาอยู่ใก้ติดกั๋น ตุ๊กข์ก็หวั่นไหม้หมาด บ่ได้ขาดสูญหาย ข้านิ่งหมายใค่ได้สมบัติน้อยใหญ่อันใด กั๋นบ่สมใจ๋ใฝ่อ้าง ได้หวิดว้างเสียจุม ตุ๊กข์ก็ลุมทางคอน บ่ฮู้ผ่อนหมายหาย โลภะหลายอยากได้ ก็เป๋นตุ๊กข์ใหญ่ตวยมาแลนา ตุ๊กข์แถมประก๋านนึ่งไส้ เป๋นตุ๊กข์เกิดใก้ในต๋น คือเล่ร่อนไหม้หมาด บ่ได้ขาดเป๋นนิรันดร์ ลางคนหันแจ้งจอด ลางคนบ่กึ๊ดรอดตันพญา ตุ๊กข์ตั๋วนี้นาจ่องห้อย ตั้งแต่อ่อนน้อยเยาว์วัย ลำดับไปต่อเต้า เถิงแก่เฒ่าชรา คือฤดูมาหนาวฮ้อน อิดหิวอ่อนกระหาย กิ๋นอาหารหลายนักแก่ เป๋นตุ๊กข์แผ่ตวยมา ตุ๊กข์นี้นา อันนี้ไส้หากระงับได้เป๋นคราว คือฤดูหนาวมาไขว้ คนเงินใหญ่ถมนา ก็ซื้อวัตถาผ้าผ่อนมาห่มซ่อนตั๋วต๋น ส่วนคนจ๋นกั๋นอยากตุ๊กข์ลำบากเคืองใจ๋ ก็สุมไฟตี้ใก้ คืออุ่นได้ต๋ามมี ยามแดดดีแผดฮ้อน ก็ยังหย่อนเงาบัง ยามต๊องว่างใค่อยาก ก็เซาะใส่ปากต๋ามมี ยามต๊องบ่ดีปวดงอน ก็เข้าสู่บ่อนบังต๋า ตุ๊กข์ตวยมานี้ไส้ แก้ได้ไขว้ญิงจาย กั๋นเกิดมีหลายนักแก่ ก็มีตุ๊กข์หลายแลเถิงต๋าย แถมประก๋านนึ่งไส้ เกิดเจ็บเมื่อยไข้กั๋นยา มีโรคาพยาธิมาต้องปาดตั๋วต๋น จุมหมู่คนใหญ่น้อย มีโรคจ่องห้อยหลายประก๋าน หื้อหมองพันลำบากเก้าสิบปาก เป๋นต๋าจุ่มหมอนยาปอกก้าน บอกฮู้ว่าอยู่บ้านเมืองใด คือเป๋นไอลากเลือด บอกฮู้เหือดไหม้หาย เป๋นต๋าลายใจ๋สั่น เป๋นลมปั่นเมาเฟือน เป๋นลมผิดเดือน ย้อนลูกเป๋นโรคถูกมนต์ยำ โรคเกิดแต่กำปางก่อน เป๋นต๋าส่อนมัวฟาง เป๋นเจ็บฟันก๋าง เจ็บปาก เป๋นแข้งล้าขาคอ ตี๋นมืองอแผกบ่า ย้อนวิบากเก่าจ๋นจู เป๋นบ่าหมูมองข้อ เป๋นต๋าต้อเจ็บหัวคันต๋ามตั๋ว เป๋นตุ่มตั้งแต่ลุ่มเถิงบน ผ่อตั๋วต๋นดูหลาก เป๋นเสี้ยนหมากหิดหาว สองมือเก๊าบ่ขาด เป๋นสันนิบาตนานา เป๋นเนจชาต๋ายผาก ลุกนั่งยากก็ผัน เป๋นลมพันก็กิ่ว ปากบิดเบี้ยวผิดธรรม ยามไขกำกล่าวอู้ ดังคนบอกฮู้ภาษา พ่องกิ๋นยาหลายส่ำ เสียนยาล้ำเลยต๋าย เปียตี้หลายใหญ่น้อย เกิดจ่องห้อยตวยมา มนุษย์สารโลกใต้ เว้นบ่ได้ดีหลี เปียตี้มีหลายหลาก ก็ตุ๊กข์มากต๋ามหลาย เปียตี้หลายนักหน่อง ตุ๊กข์ก็จ่องบางเบา จุมคนเฮาจุผู้จุ่งพร่ำฮู้ต๋ามมี คนกระตำดีแต่ก่อน เปียตี้บ่ห่อนมีหลาย คนบ่ละอายต่อบาป ใจ๋กั๋นหยาบปาลากระตำบาปหนาแต่ก่อน เปียตี้ก็คอนในต๋นแลนา แถมประก๋านนึ่งเล่า เป๋นตุ๊กข์เอาหัวใจ๋ ย้อนว่าไฟกิเลสเป๋นเก๊าเหตุปามี ดังพระมุนีตี้ไหว้เตสนาไว้ เป๋นต๋าว่าราคะตัณหา ต่อยลายโตสะโขดไหม้ เครื่องกี่โมฆะกะเล หลิ่งโลบ่ขวาดฮู้หันใส หากเป๋นไฟก๋องใหญ่ลามวูบไหม้ใจ๋คน มันเผาลนบ่ขาด หื้อไหม้หมาดเววา ไฟธรรมดานั้นใส ลุกวูบไหม้เป๋นโหน เปลวไฟลนเป๋นเตื้อ บ่ลางเลื่อ นานไป ส่วนว่าไฟกิเลสเผาจิตเจตใจ๋คน มันเผาลนจัดใจ๊บ่เว้นไว้คืนวัน ตุ๊กข์ติดหวันบ่พราก หื้อลำบากเครื่องกา ย้อนกิเลสหนามวลหมู่มาสุมอยู่ในใจ๋ ตุ๊กข์จักกลายพระคาง ย้อนกิเลสห่างบางเบาแลนา แถมประก๋านนึ่งแล้ว ตุ๊กข์ย้อนวิบากเก่ามาปาน คนสามัญในโลกโศกตุ๊กข์โศกสูญกั๋น ต๋ามกรรมใผมันสร้างก่อ เป๋นวิบากต่อตวยมา ได้เครื่องกากั๋นยาก ตุ๊กข์ลำบากเหลือใจ๋ ผืนครัวใบปูดขาด หอเฮือนหยาดลุปาง เยียะก๋านสร้างน้อยใหญ่บ่ปอเลี้ยงใส่ตั๋วตน เป๋นกังวลบ่เหือด ของไหม้เดือดเววา จุ่มคำขาเฟืองบาท ก็ฮู้ขาดหายคน เข้าของตนเมียดไว้ จ๋นต่อยไร้นำไป มีอันใดบ่อยู่มัน หากฮู้หายหนี เป๋นตุ๊กขีกำเจ้า ย้อนวิบากเก่าเดิมมา ลางพ่องนานาปาลากะหยาบ กระตำบาปปัจจุบัน บาปตวยตันต่อหน้า ต้านค่ำค่าแต่งฝัน ก็กุมผันใส่คอก ตุ๊กข์ลำมอกนำหนา ตัสมาเหตุนั้นไส้ คนน้อยใหญ่ญิงจาย อย่าเกิดหมายตังฮ้าย บาปจักตอบไส้ไปลนจุ่งได้ กระตำบุญจะใจ๋จริง จักได้สวัสดีแลนา ตุ๊กข์แถมประก๋านนึ่งเล่า ตุ๊กข์ย้อนมากเต้าถมทอง มีข้าวของบ่ไร้ ตังเงินบาทไตคำขา ตังไร่นาใหญ่กว้าง ตังม้าจ๊างงัวควาย ข้าญิงจายบ่ไร้ ยศศักดิ์ใหญ่นำหน้า คนลือจาเล่าสาว ไขว้ดันดาวดินดอน จักหลับนอนยินยาก ตั๋วตุ๊กข์หากตวยมา โก วโจ๋รปาลาต่างห้องมาลักย่องปาไป กั๋วแต่ไฟจักไหม้ กั๋วน้ำใหญ่นองมา กั๋วเสิกปาลากาหยาบมาลบหาบเตจิง กั๋วจายญิงจ้วยลายลักซ่อนไว้ เอาไปจักไปไหน ยินยากบ่ใค่พรากเสียเฮือน ใจ๋เมาเฟือนหยาบยุ่ง สติฟุ้งเววา มีเข้าของหนาล้ำล้น ก็กั๋วล้นสูญหาย มียศศักดิ์หลายใหญ่ ก็กั๋วได้ตกสูญ มีลาภนูนหลายหลาก ก็กั๋วพรากบ้างต๋า มีภริยาปากย้อย ตุ๊กข์จ่องหอยเหลือหลาย มีลูกญิงจายน้อยใหญ่ บ่ตวยไต่ต๋ามกำ ก็เป๋นตุ๊กข์หนำหลายแหล่ แก่ป้อแม่สองข้า เป๋นกามะโปจกะ แก่บ้านก็เป๋นตุ๊กข์หลายต้านหลายประก๋าน ก๋านตรวจยานละไว้ ก๋านจ้วยไพร่ไต้ ญิงจายงัวควายหายจากคอก ก็มาบอกใค่ปัน คนเดือดนั้นเมาเหล้า ก็มาเล่าใค่จ๋า หื้อกามะโปจกะ แก่บ้านได้กล่าวตันตัดความ เป๋นเจ้าอารามวัดกว้าง ก็ตุ๊กข์ย้อนสร้างหลายประก๋าน ตางวิหารพระธาตุสารบาท กุฏิไขวาตี กล่าวถ้อยน้ำลายย้อยเป๋นสาย จะขอดหลายหมากเต้า เยียวคนหนุ่มเฒ่าหายต๋า ก้อยโอสากล่าวโอเออ ข่าวฮู้ต๋ามกอง ตุ๊กข์บ่มีเข้าของกั๋นยาก ก็เป๋นตุ๊กข์ยากนานนาม คนมีเงินคำหมากเต้า ก็เป๋นตุ๊กข์ไม่เอาเสมอกั๋น เป๋นตุ๊กข์หวันจ่องกอง บ่เกิดป๊นห้องสงสาร แถมประก๋านนึ่งใส่ เกิดตุ๊กข์เซาะไส้หาอาหาร สัตว์สงสารมวลหมู่ อันค้างอยู่โลกา บ่มีโภชนาเลี้ยงสายต๋า ย่อมต๋ายเสี้ยงไขว่ดินแดน ต่างเมาวินขึ้นล่องหาเลี้ยงต๊อง ไผมันเป๋นนิรันดร์จะใจ๊ บ่ขาดได้วันใด พ่องแอ่วไปฮับจ้าง ต๋ามต้านอ้างขายปาน พ่องภายพานได้ขึ้นล่อง ต๋ามบวกล่องวังทาน ก๋ำปาปานใค่จอด ต๋ายตกตอดวังทาน ละลูกเมียต๋นต๋ามกอย ตุ๊กข์โศกห้อยตวยมา พ่องเข้าดงนาห้อมห้วย หาอยู่ก้อยหัวเป๋ เหตุหอนมีในป่า สัตว์หลายล่ากบต๋น บ่ได้หนปิ๊กปอกไหวนาออกคืนมา พ่องไก่กาไปกาโจ๋ร พกฆ่าวำวาย พ่องขงขวายสร้างไร่ พ่องก็ใส่หน้าเป๋ บางพ่องก็ปลูกผักมีต๋ามฝ่ายอ้างไผมาน โคนอันนั้นจุบ่อนเป๋นตุ๊กข์ย้อนตังกิ๋นตังเมาวิน เลี้ยงไส้บอกหอนได้วังลา โคนนำนาหมากเต้า โคนมีเข้าเหลือหลาย ก๋านขงขวายเลี้ยงปากบ่ปอลำบากปานใด ส่วนคนเข็ญใจ๋ยากไร้ บ่มีเงินคำไต้คำขา บ่มีไร่นาใส่ข้าว ซ้ำมีลูกเต้าหลายคน เป๋นตุ๊กข์ต๋นป้อแม่ ลูกไห้อาแอกองกิ๋น ป้อแม่เมาวินซอดใส่ บ่อิ่มไส้เต๋มต๋น จับรางวัลน้ำเข้าได้กิ๋นข้าว แต่เจ๊ายามงายเถิงยามขวายบ่ายคอน ต๊องก็ฮ้อนเหลือก๋าน ผ่ออาหารข้าวน้ำหมดเสี้ยง ซ้ำในเฮือนใจ๋เมาเฟือนปานไหม้ คะนิงไขว่ไปมาพิจารณา ขึ้นล่องไปหันจ้องตังใด ยินตันใจ๋หลายหลาก ย้อนลำบากอนาถา คนเกิดมามั่งเต้า ได้เป๋นเจ้าเศรษฐี เงินคำมีบ่ไร้ ดูต่างใจ๊เตตาน ย้อนสมปานแต่ไทยได้สร้างไว้ตวยมา ส่วนโคตรอนาถากั๋นยาก ตุ๊กข์ลำบากเครื่องเข็ญ ผ ราะย้อนก๋รรมบ่ดีจาติก่อนมาไล่ต้อนตวยตานแลนา แถมประก๋านนึ่งเล่า ตุ๊กข์ไม่เอาเป๋นหน คือตุ๊กข์ย้อนผจญต่อถอยเรื่องใหญ่น้อยนานา จุมวงศาปี้น้องตังเปื้อนป้องสหาย จากกำลายถอยไล่บ่ตวยไต่ต๋ามธรรม ใจ๋มัวดำถอยไล่โลภเอาไห้แดนนา ไขกำจ๋าตอบทองดังบ่ใจ้ปี้น้องพงศ์พันธุ์ ผิดเถียงกั๋นบ่น้อย เกิดเป๋นถ้อยเป๋นความ ตุ๊กข์ก็ลามเอาไม้งอนลายไขว้ตังต๋น ใจ๋เมาบนสตานกั๋วได้ใก้เสียทีแลนา แถมประก๋านนึ่งไส้ คือตุ๊กข์น้อยใหญ่ล้อมกั๋น คือปัญจขันธ์ตังห้าแห่งคนโลกหล้าญิงจาย รูปะก๋ายเป๋นเก๊า เวทนาเล่าตวยมา ตังสัญญาจ๋ำแจ้ง สังขารแต่งอารมณ์ วิญญาณสม ขวาดฮู้มีจุผู้ญิงจาย พระบุญผายตี้ไหว้เตสนาไว้เป๋นต๋าว่า ปัญจขันธานี้เล่าหากเป๋นเก๊าเครื่องขีแลนา บ่ห่อนมีมันเตี้ยงฮู้ความเหงี่ยงเพทา เป๋นตุ๊กขานักหน่อง เป๋นตุ๊กข์จ่องตะลน บ่ใจ้ต๋นตั๋วเก่าจักบังคับเล่าสันใด บ่ต๋ามใจ๋สักกาก ต๋ามมันหากจักเป๋น จักหนาวเย็นเมื่อยไข้ จักฮ้อนไหม้เครื่องกา จักมรณะกาภาค ต๋ามมันหากกฎหมายต้านตังหลาย จุผู้จุ่งพร่ำฮู้ต๋ามมี จุ่งปฏิบัติดี จ่องจองตวยต๋ามจ้องกองธรรม บ่เมินนำเตี้ยงรอด เวียงแก้วยอดเนรปาน ตุ๊กข์บ่ปานจ่องหอย สุขจื้นจ้อยเป๋นนิรันดร์แลนา เนติตัง ขิยาสังวรรณนา วิเศษจากคนแขวดยังตุ๊กข์ 108 ประก๋าน ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ตุ๊กข์ 108 ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมสาธุชนตังหลาย ก็ธรรมนี้ก็ฮู้สึกว่า ถ้าบ่สรุปก็ปอจะฟังฮู้เรื่องเนาะ ศรัทธาญาติโยม เพราะว่าเป๋นกำตี้ยังปอสมควรเนาะ เป๋นกำตี้ยังปอสมควรตี้เฮาต้านตังหลายยังฟังแล้วยังฮู้เรื่อง บ่ใจ้กำเลิกกำเดิก บ่ใจ้กำบ่าเก่าอะหยังนักล้ำไป ก็เป๋นกำตี้ยังว่าเป๋นกำสมัยอยู่เนาะ ศรัทธาญาติโยม บ่ใจ้เป๋นธรรมบ่าเก่า เป๋นแต่เป๋นว่า ก็เป๋นธรรมยังตี้ใจ๊กำสมัย เป๋นกำตี้ยังมีเรื่องราวของสมัยใหม่อยู่ ก็ตุ๊กข์ 108 เนี่ย โอ้ ก็ตุ๊กข์หลายสิ่งหลายอันเนาะ ศรัทธาญาติโยมตังหลาย อันแรกนี่เปิ้นว่าตุ๊กข์ยามเมื่อเกิดเนาะ อย่างตี้ว่าตะกี้คือตุ๊กข์แป๋ว่าสิ่งตี้ทนได้ยาก อันใดเป๋นสิ่งตี้เฮาทนได้ยาก เปิ้นฮ้องว่าเป๋นตุ๊กข์ อันแรกนี่คือ จาติปิทุกขา เปิ้นบอกว่าตุ๊กข์ยามเมื่อเกิดเนาะ ศรัทธาญาติโยมตังหลาย เฮาเกิดมานี่เนาะ ก็เกิดมาก็เป๋นตุ๊กข์เนาะ ตุ๊กข์ยามเมื่อเกิด เกิดมาก็เป๋นตุ๊กข์ ชราปิทุกขา ก๋านได้เจ็บเป๋นพยาธิก็เป๋นตุ๊กข์ มรณาปิทุกขา ก๋านได้ต๋ายก็เป๋นตุ๊กข์เนาะ ศรัทธาญาติโยม โอ้ เกิดมาก็เป๋นตุ๊กข์ เจ็บก็เป๋นตุ๊กข์ ชราปิทุกขา เกิดมาก็เฒ่าชะแลแก่ชราก็เป๋นตุ๊กข์ มรณา ต๋ายไปก็เป๋นตุ๊กข์ ก็ตุ๊กข์ ศรัทธาญาติโยมตังหลาย ตุ๊กข์เจ็บตุ๊กข์เป๋น ก๋านตี้เกิดมาแล้วก็คนเป๋นแม่นี่จะฮู้ว่าก๋านมีลูกนี่มันจะเป๋นตุ๊กข์จาใด เกิดมาแล้วก็เป๋นตุ๊กข์ ตุ๊กอกตุ๊กใจ๋เนาะ ตุ๊กข์เจ็บตุ๊กข์ไหม้ ตุ๊กข์กับลูกกับหลาน ตุ๊กข์สะปะสะปันเนาะ ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮามีลูกก็เฮาก็เป๋นตุ๊กข์ เพราะว่าในต๊องนี่เฮาจะเยียะใด เฮาก็กั๋วไปเตาะไปต๋ำใส่ลูก กิ๋นอันใดก็กั๋วบ่ถูกจับใส่ลูกเนาะ มันก็เป๋นตุ๊กข์ใผตุ๊กข์มันเนาะ ตุ๊กข์ป้อจายก็ตุ๊กข์ คนเป๋นป้อก็ได้ตุ๊กข์ เซาะว่าหากิ๋น เซาะหาเงินหาคำ เปื้อตี้ลูกจะได้เกิดมา แม่ก็กั๋วเป๋นตุ๊กข์ เพราะว่าจาใด ลูกเกิดมาแล้วก็กั๋วนี่ บ่ฮู้ว่าจะครบอาก๋าน 32 จะมีผญาปั๋ญญาดีก็ว่าจะเป๋นจาใด มันก็เป๋นตุ๊กข์นา ศรัทธาญาติโยมตังหลาย แล้วก็ตุ๊กข์มาเซาะว่าหากิ๋นเนาะ อันใดตี้กิ๋นบ่ได้ อันใดตี้กิ๋นได้ อย่างเฮาเฒ่าชะแลแก่ชะลา เขี้ยวก็บ่มี ฟันก็บ่มีมา อันใดตี้เป๋นของแข็งก็เคี้ยวบ่ได้ กิ๋นได้ก็ต๋ำบ่าเขือ กิ๋นได้ก็ยำเตา กิ๋นได้ก็เส้นร้อน วุ้นเส้น มันกิ๋นบ่ได้ ศรัทธาญาติโยมตังหลาย กิ๋นบ่ได้หลายสิ่งหลายอัน แต่ว่าจาใดเฮาก็ต้องได้กิ๋นเปื้อประทังจีวิต อันนี้คือเฒ่ามาก็เป๋นตุ๊กข์ ก๋านได้ต๋ายไปก็เป๋นตุ๊กข์ ศรัทธาญาติโยมตังหลาย ตุ๊กข์เพราะอะหยัง โอ้ ตุ๊กข์เพราะได้พลัดพรากจากปี้จากน้อง ตุ๊กข์เพราะได้พลัดพรากจากสามีภรรยา ตุ๊กข์เพราะได้พลัดพรากจากลูกจากหลาน มันก็เป๋นตุ๊กข์ ศรัทธา ตุ๊กข์เพราะห่วงข้าวห่วงของ ตุ๊กข์เพราะห่วงทรัพย์สินสมบัติพัสถาน อันนี้ก็เป๋นตุ๊กข์ อันนี้ก็ตุ๊กข์เนาะ เมื่อเกิดตุ๊กข์ยามเมื่อชรา ตุ๊กข์ยามเมื่อเจ็บเมื่อเป๋น ตุ๊กข์ยามเมื่อต๋าย ตุ๊กข์แหมอย่างนึ่ง เปิ้นในนี้เปิ้นก็ว่าตุ๊กข์ได้เซาะว่าหากิ๋นเนาะ ศรัทธาญาติโยมตังหลายเนาะ ตุ๊กข์ได้เซาะว่าหากิ๋น ถ้าว่าตุ๊กข์ได้เซาะว่าหากิ๋นเป๋นจาใดก็ศรัทธาก็ตึงฮู้เนาะ บางพ่องเปิ้นรวย เปิ้นมีเงินมีคำปอจะกิ๋นจะใจ๊นี่ก็มีปัญหาเนาะ บ่มีปัญหาตะใด ก็เป๋นตุ๊กข์กับคนตี้เซาะเนาะ เป๋นตนตี้ตุ๊กข์เซาะเจ๊ากิ๋นค่ำ บางพ่องก็อันได้มาก็จักหน้าก็วิดหลัง จักหลังก็วิดหน้า ก็ต๋ามสภาพเนาะ ต๋ามสภาพของใผของมัน บางพ่องก็ตุ๊กข์กับปี้กับน้อง บ่ถูกอันอู้บ่ถูกหูกั๋น เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ เปิ้งสั่งอันใดก็บ่ได้ ถ้ายามมั่งมีมากมายมิตรหมายมองนั่นกะเนาะ ยามเฮามั่งเฮามีนี่ โอ้ ศรัทธาญาติโยมตังหลาย มีกะคนมาลุมมาล้อม ยามเฮามัวหมองมิตรมองเหมือนหมูหมานี่ โอ้ ใผก็ตึมคบอะ เปื้อนแต๊หายากเนาะ ศรัทธาญาติโยมส่วนมากจะมีกะเปื้อนเทียม เปื้อนปอกลอก มิตรแต๊มิตรปอกลอก ก็ต๋ามเนาะ ต๋ามกรรมใผกรรมมันเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย ต๋ามกรรมใผกรรมมัน บางพ่องก็เป๋นตุ๊กข์เซาะว่าหากิ๋น ตุ๊กข์เซาะหาตี้ดิน ตุ๊กข์เซาะหาเงินหาคำ อันนี้ก็ตุ๊กข์ด้วยโรคาพยาธิมาเจ็บมาป่วย บางพ่องก็เป๋นยา ไปยาตี้ไหนหมอป้อก๊านนะ บางพ่องนี่ โอ้ ศรัทธาญาติโยมตังหลาย หมอป้อต๋ายละคนไข้ก็มีลอ โอ้ หมอป้อต๋ายละคนไข้ก็มี ก็เพราะอะหยัง ก็เพราะมันเป๋นอัน เปิ้นฮ้องว่าจาใด เป๋นโรคมันฮักษาบ่หาย บางพ่องก็เป๋นโรคกรรมโรคเวรเนาะ บางพ่องก็เป๋นโรคกรรมโรคเวร เป๋นโรคเซาะหาหมอหายา พ่องก็ไปถามเมื่อถามผี ก็อันใดตี้มันเป๋นสิ่งตี้เปิ้นฮ้องว่าจาใด สิ่งตี้มีความสบายใจ๋ก็ไปเซาะไปหามา เปิ้นหื้อทรงแถน เปิ้นหื้อทรงเคราะห์ เปิ้นหื้อทรงจ๋นหน้าจ๋นหลัง ก็เยียะหื้อไป เพราะว่าหื้อความสบายใจ๋เนาะ ศรัทธาญาติโยมตังหลาย อันนี้คือตุ๊กข์เพราะเจ็บเป๋น กิ๋นยาอันใดก็บ่ถูกบ่ต้องเนาะ เสี้ยงเงินไปเต้าใดเต้าดี สุดท้ายก็ต๋าย ศรัทธาญาติโยมสาธุชนตังหลายเ เนาะ สุดท้ายก็ต๋าย ก็เป๋นธรรมดาเนาะ เป๋นธรรมดา บางพ่องนี่ก็ โอ้ เกิดมาก็ตุ๊กข์ ตุ๊กข์เพราะอะหยัง ตุ๊กข์เพราะว่ามีผัวเมียบ่จับ โอ้ เนาะ มีผัวเมียบ่จับ ผิดกั๋น บุบหูตี๋กั๋นตึงวันตึงวัน ผัวก็กิ๋นเหล้า เมียก็ขี้แส้ม เฮ้อ ตุ๊กข์ว่าได้บุบหูตี๋ต๋ากั๋นไป บางพ่องก็ตุ๊กข์ว่าป้อแม่สอนบ่ได้เนาะ ศรัทธาญาติโยมตังหลาย ตุ๊กข์ก็ป้อแม่สอนบ่ได้ ป้อแม่ก็เป๋นตุ๊กข์กับลูกกับหลาน สอนก็บ่ได้ บางพ่องนี่สอนไปนักเนาะ บางพ่องก็สอนไปนัก หรือว่าอู้จ๋าไปนักจาใดนี่ก็ เกียดหื้อป้อหื้อแม่ บางพ่องก็ตืบเฮือนต่ำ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  โอ้ ตืบป้อเยียะ ย่อเยียะหาป้อแม่ บางพ่องก็กิ๋นยาเนาะ โอ้ กิ๋นยาแล่นเนตร กิ๋นยาฆ่าตั๋วต๋าย อันนี้ประชดป้อ ประชดแม่ ประชดแฟน ก็ยังหันข่าวนี่บ่กี่วันนี่ ศรัทธาญาติโยมตังหลาย เป๋นครูนะ เป๋นครูนี่ผิดกับแม่ ตี้จังหวัดจะฮู้จ๋ำบ่ได้ แต่จ๋ำได้ว่าเป๋นครู ผิดกับแม่เนาะ ผิดกับแม่แล้วก็เลยออกจากบ้าน ขับรถไปออกจากบ้าน ไปฆ่าตั๋วต๋าย โดยก๋านตี้จุดเต๋าไฟเนาะ ศรัทธาญาติโยม จุดเต๋าไฟนะ จุดอันหม้อเต๋าโล่นี่นะ หม้ออั้งโล่น่ะ จุดในรถแล้วก็ห่มควันตั๋วเก่าต๋าย เออ อันนี้ก็เป๋นกรรมเนาะ ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นกรรมของเปิ้นเนาะ เป๋นกรรมของเปิ้น อันเนี้ยประชดนะ ถ้าอู้กั๋นดีๆ ดักๆ นี่ก็ โอ้ ถือว่า เนาะ ถือว่าจะเป๋นหนตางออกตี้ดีนะ อันนี้ก็ด่วนตัดสินใจ๋ไปหน่อย เนี่ย ศรัทธาญาติโยมตังหลาย ตุ๊กข์ก็มีหลายนะ ตุ๊กข์เพราะปัญจขันธ์ตังห้าเนาะ ปัญจขันธ์ตังห้า ก็มีก๋าย เวทนา สัญญา สังขาร วิญญาณ นี่ก็มีความตุ๊กข์เหมือนกั๋นนะ ศรัทธาญาติโยมสาธุชนตังหลาย โอ้ ก็มีความตุ๊กข์เหมือนกั๋นเนาะ ก็มีความตุ๊กข์ อันเนี้ยเปิ้นว่าตุ๊กข์ร้อยแปด พรรณนาไปก็ตึงบ่จบบ่เสี้ยงนะ ศรัทธาญาติโยมตังหลาย เอาละเนาะ จะได้เปิดสายเนาะ จะได้เปิดสายหื้อกับศรัทธาญาติโยม สาธุชนตังหลายได้เนาะ ได้โทรมาเนาะ ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ว่าอยู่ตางใดเนาะ ศรัทธาญาติโยมอยู่ตางใด ฟังอยู่ตางใด ก็ว่าตุ๊เจ้าสันมณะนั่งเตสน์ธรรมนี่คนเดียวก้า ก็ศรัทธาบางพ่องก็ลุกหมดแต่เจ๊าละกาเนาะ ลุกหมดแต่เจ๊า บางพ่องก็ย่ำลุกแล้วก็มีนะ เพราะว่าบ่าเดี่ยวนี้นี่มันแจ้งจ๊าเนาะ มันแจ้งจ๊า อ้าว ศรัทธาญาติโยมจะเปิดสายแล้วเนาะ จะเปิดสายแล้ว อ้าว 084-371-0828 อ้าว สายแรก สายแรก เจริญปอน เออ เอา อันนี้พักสาย เปิดเพลงหื้อกั๋นแล้ว อ้าว ขออนุญาตวางสายก่อนเนาะ 740 นี่นะ มาพักสายหื้อกั๋นแล้ว อ้าว เปิดสายแล้ว เปิดสายแล้ว อ้าว โทรมาได้เลย 084-371-0828 084-371-0828 เจริญปอน ครับ ไหว้สาครับท่าน โทรจากตางใด จากโป่งหนองเวียงป่าเป้าครับ โอ้ บ้านโป่งหนองเวียงป่าเป้า ครับ เป๋นใดพ่องฟังธรรมวันนี้ โอ้ ฟังธรรมก็เข้าใจ๋ดีครับ เข้าใจ๋ดีเนาะ ชัดเจนดีเนาะ เวียงป่าเป้า ชัดเจนดีครับ ชัดเจนดี สาธุ ครับ โมทนา ครับผม เจริญปอน ติดต๋ามอยู่เน่อ โอ้ ฟังกั๋นไปเรื่อยๆ เน่อ ครับ อ้าว สายต่อไป ฮับสาย เจริญปอน แม่ปานี น้ำเพิ่งเวียงหนองล่องนะเจ้า อ้าว มาแล้ว มาแล้ว เวียงหนองล่อง โอ้ เบอร์ได้ไป 10 กว่าวันแล้วท่านพระครูแต๊ โอ้ เป๋นเกิ่งเดือนละกะเนาะ บ่ได้ออกรายก๋านนี่นะ โอ้ แม่ว่าตุ๊ก 108 นี่มันหายไปตี้ไหน แม่ว่าน่ะ เออ โอ้ โอ้ เกิดมา ยังหนุ่มตุ๊กแต๊ละ เออ เกิดมาก็เป๋นตุ๊ก มาเป๋นอย่างอี้เนาะ ต้านเอ้ย นะกะ เอา ไปไหนก็ว่าลุก เจ้า ชัดเจนดีเนาะ โอ้ เหมือนแต่เหมือนว่า ถ้าว่าเขา ว่าจะได้ มีงานหยังแล้วเนาะ เออ ปู๊นเนาะ ปอยหลวงปู๊นละกา อ๋อ เขาเรียกเติงกั๋นอยู่เนาะต้านเนาะ ก็เติงกา เจ้า โอ้ บ่ได้ยินเสียงต้านน่ะ บ่าเดี่ยวนี่ม่วนนี่ตุ๊ก 108 น่ะ เออ ฟังกั๋นไปเรื่อยๆ นะ แม่หนุ่มน้อย แม่ตุ๊กบ่าตุ๊กง่าวต้านเอ้ย เฮ้อ มันก็ธรรมดาเนาะ แม่มันเป๋นอย่างอี้น่ะต้านเอ้ย ลุกก็บ่ได้ ไปไหนก็บ่ได้ นอนเตียงน่ะ อากาศก็เอาวิทยุเป๋นหมู่นะ เจ้า วิทยุเป๋นหมู่จ้า กิ๋นตานนี่แม่ไปกู้ห้องกู้โหละ เอ้า สาธุโมทนา อยู่ได้ก็พระเจ้าพระธรรมเนี่ยต้านเอ้ย นั่นละกา เอาครูบาอาจ๋ารย์ เอาวิทยุเป๋นหมู่ ไม่อยากเข้านะต้านเนาะ จะอี้กั๋นเนาะ เจริญปอน แหมวันเราก็ปากั๋นแหม ไหว้เจ้า สาธุ สาธุ เอา เจ้า สายต่อไป เอา เจ้า เอา สายต่อไปเข้ามาแถม เอา 084 371 0828 เจริญปอน กราบไหว้สาเจ้าต้านพระครูเจ้า โทรจากตางใด โทรมาจากบ้านห้วยก๋านนะ ฟัง โอ้ เจ้า ห้วยก๋าน ห้วยก๋าน เจ้า ฟังตลอด โอ้ ยาวดีธรรมนี่นะ โอ้ ยาวแต๊กา จนอิดนะ แม่ตุ๊กแต๊ ยามหนุ่ม แม่ก็ตุ๊กนั่นน่ะ ก็มันก็มีตุ๊ก ยังได้ต๋ำข้าวอยู่นะ โอ้ เจ้า สมัยนั้นยังตักน้ำต๋ำข้าวอยู่ดะ เจ้า ยังต๋ำตะเกียงอยู่เนาะ ต๋ำกลมเนี่ย ก็เอาศีลเอาธรรมไปเนาะ ชัดเจนดีเจ้า เจริญปอน เจ้า อ้าว สายต่อไปเนาะ 084 371 0828 084 371 0828 เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า โทรจากตางใด โยมแม่โทรมาจากเวียงป่าเป้า บ้านห้างต่ำ โยมแม่คำมูลเด้อ อ๋อ แม่คำมูล บ้านห้างต่ำ เจ้า พระธรรมของต้านชัดเจน สถานีก็ชัดเจนดีเน้อ ชัดเจนดีเนาะ เจ้า ฟังกั๋นไปเรื่อยๆ นะ เจ้า ไหว้สาเน้อเจ้า สาธุโมทนา อ้าว สายต่อไป เดี๋ยวก่อนเน้อ มันได้เปิดสายเตื้อ เอา เอาใหม่ เอาใหม่ เอาใหม่เนาะ โทรมาใหม่ 084 371 0828 เอา เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า โทรจากตางใด โทรมาจากปางงิ้วเวียงป่าเป้าเน้อเจ้า เอา ปางงิ้วเวียงป่าเป้า เจ้า ฟังละ ฟังทั้งหมดต้านนะ อาจ๋ารย์บรรยงละ เอา ฟังหมดอะเจ้าแล้วกะ เจ้า เอา ฟังหมดอะเจ้า วิทยุค่ะ เจ้า เจ้า ฟัง ชัดเจนดีเนาะ เจ้า ทำ เจ้า ชัดเจนดีเจ้า กำลังใจ๋นะเจ้า สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า เอา สายต่อไปเนาะ 084 371 0828 เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด จากปางงิ้วเวียงป่าเป้าเจ้า เอา วันนี้ปางงิ้วหนาแน่นเหมือนกั๋นดะ เจ้า ฟังกั๋นแน่นหนา หื้อกำลังใจ๋เน้ออาจ๋ารย์เน้อ สาธุโมทนา เจ้า ไหว้สาเจ้า เจริญปอน โอ้ วันนี้เวียงป่าเป้าหนาแน่นเน้อ ศรัทธาญาติโยมตังหลาย อ้าว สายต่อไป ก่อนเน้อ มันบ่ได้เปิดสาย เอ้า มันได้เปิดลำโพง ก็เดี๋ยวก่อนเน้อ เอา เจริญปอน เจ้า กราบไหว้สาเจ้าต้าน โทรจากตางใด แม่มาลี เจ้า แม่มาลี ดู กะว่าจะ ตางเฟซก็ชัดเจนดีเจ้า กะว่าจะถามโทรจากตางใด จ๋ำเสียงได้ เจ้า เกิดแก่เจ็บต๋าย มันก็เป๋นเรื่องธรรมดาเนาะ เป๋นธรรมดาของสัตว์โลกเนาะ เจ้า สัตว์โลกเปิ้นว่าพระเจ้าเปิ้นสร้างไว้จะอี้เนาะ ก็เกิดมามันก็เป๋นตุ๊กข์ก็ธรรมดากาเนาะ เจ้า เกิดมาก็เฮาฮู้กับมันเนาะ เกิดแก่เจ็บต๋าย นั่นน่ะ เป๋นเรื่องธรรมดา มันหนีบ่ป๊นนะ ก็เลยก็ว่า อนุโมทนาธรรมะกับต้านเน้อ สาธุโมทนา เจ้า ติดต๋ามตลอดค่ะ หายไป ต้านไปเข้ากรรมฐานก่อเจ้า เออ ไปปฏิบัติธรรม 10 วัน เออ อ๋อ เจ้า สาธุ อนุโมทนา เดี๋ยวนี้สบายดีแล้วนะ เออ ก็ยังมีไอมีจามเป๋นระยะเหมือนกั๋นนะ เจ้า แม่ก็ฟังแล้วก็ได้ไปเติมน้ำเกลือ แล้วก็บ่สบายนั่นก็มัน อ๋อ อากาศมันเปลี่ยนแปลง นั่นก็เนาะ ร่างกายปรับบ่ตัน แม่นละ เดี๋ยวบึดก็หนาว บึดก็ฮ้อน บึดก็ฝนตก เจ้า ก็เป๋นธรรมดา เป๋นธรรมดาเนี่ย นี่ก็ฮ้องว่าตุ๊กข์เหมือนกั๋นนะนี่นะ ตุ๊กข์ ตุ๊กข์เหมือนกั๋น เจ้า ก๋ำลังใจ๋ต้านเน่อ เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว สายต่อไปเข้ามา 0843710828 เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจากตางใด จากแม่วางเจ้า โอ้ ธรรมะนี่ม่วนนักแก๊เน่อเจ้า โอ้ ม่วน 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 ประเทศนะเนาะ เจ้า อ่ะกะ ก็ นี่อย่างก็เป๋นตุ๊กข์จ้ะ เออ มันก็ตุ๊กข์กู้สิ่งกู้อย่างน่ะเนาะ เจ้า ตุ๊กข์สุขเข้ากั๋นไปเนาะ นั่นน่ะ ชัดเจนนะเจ้า ชัดเจนดีเนาะ เจ้า เจ้า สาธุ ก๋ำลังใจ๋เนาะ สาธุ โมทนา อ้าว สายต่อไป 0843710828 เจริญปอน สาเจ้าต้าน โทรจากตางใด จากบ้านเหล่าสันปิง ตำบลบ้านเรือนเจ้า โอ้ บ้านเหล่าสันปิง เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ชัดเจนดี ฟังแต่เจ๊าละกะ เจ้า ฟังแต่เจ๊า โอ้ ฟังมาแต่ลุกนั้นมาแล้วเจ้า โอ้ ฟังมาแต่เจ๊ามาแล้ว ลุกเจ๊าเหมือนกั๋นนี่จ้ะ ลุกอยู่ในตี้นอน เออ มันฟังอยู่ในตี้นอน มันหนาวเนาะ เจ้า เจ้า สาธุโมทนา เจ้า เจริญปอน เฮ้อ อันบ่ลุกเตื้อ อี่แม่ฟังอยู่ในตี้นอน เออ ก็ยังดี นอนยังดีตี้ฟังนะ เจริญปอน ไหว้สาเจ้านะพระครู มาแล้ว มาแล้ว เวียงต้ากาน คนตุ๊กข์ ตุ๊กข์ก็ว่าหากิ๋นละ คนรวยเปิ้นก็ตุ๊กข์ไปแบบคนรวยเนาะ นะกะ คนรวยก็ตุ๊กข์ กั๋วเงินกั๋วคำเปิ้นเสี้ยงเนาะ เออ คนรวยเนาะ กะตุ๊กข์คนละแบบ ตุ๊กข์ใผตุ๊กข์มันเนาะ เออ มันเป๋นอันเนาะ กรรมกรรมมันไปเองเนาะ ชัดเจนเน่อ พระเจ้านี่นะ ชัดเจนดี เจ้า สาธุโมทนา เจ้า อันนี้แม่จั๋นเรือนใสเนาะ บ้านเวียงต้ากาน เอา สายต่อไปเข้ามา เจริญปอน ไหว้สาเจ้า อาจ๋ารย์ มาแล้ว มาแล้ว ได้ฟังอยู่เน่อ ฟังอยู่ เหมยตกละกะ เวียงป่าเป้า เจ้า เหมยตกแล้ว เขาหนาวเน่อ มาตางเวียงป่าเป้าหนาวนะ หนาว กะ อันนี้เฮาอยู่ในกุฏิกะ ฮู้เย็น ฮู้หนาว ฮู้นานี่นะ เฮ้อ อยู่ในกุฏิมันจะเย็นจักหนาวเลย นั่นกะ มันอันได้ออกไปตางนอก เวียงป่าเป้านี่นะ แม่หื้อก๋ำลังใจ๋นะ สาธุ ฟังกั๋นไปเรื่อยๆ นะ โอ้ แม่ตุ๊ฟังเป๋นประจ๋ำอะ นั่นกะ ฟังกั๋นไป ไปฟังละกั๋นเต๊อะนะ โอ้ บ่ละ ฟังเป๋นประจ๋ำ ธรรมะ เอาธรรมะนี่ก็เป๋นจิตเป๋นใจ๋ นั่นกะเนาะ เป๋นกู้เป๋นกีมกั๋นไปเนาะ ครับ สาธุ โมทนา อัน อ้าว ต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า มาแล้ว มาแล้ว เวียงป่าเป้าเน่อ เวียงป่าเป้า เจ้า จ๋ำได้ ฟังอยู่เน่อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดี เจ้า กราบไหว้สาเจ้า เจริญ เป๋นก๋ำลังใจ๋ท่านพระครูด้วยนะเจ้า สาธุโมทนา สาธุเจ้า เอา สายต่อไป 0843710828 ก็เดี๋ยวก่อนเนอะ เปิดลำโพงก็เดี๋ยว เจริญปอน ครับ ไหว้สาท่านพระครู โทรจากตางใด เจดีย์สามยอด โอ้ เจดีย์สามยอด เออ บ่ได้เข้ารายก๋านเมิน จ๋ำเสียงบ่ได้เลยนะ บ่ได้เข้าเมินแล้วท่านเนาะ แล้วก็เป๋นเกิ่งเดือนแล้วนะ บ่ได้เข้ารายก๋าน เนี่ยนะ ก็ว่า โอ้ บ่เมินนะลูก บ่ได้ยินอีเนาะ เออ เออ ป้อบุญตันน่ะ จ๋ำได้ จ๋ำได้ ผมก็เกยมาหา มันก็มี มีงานเหมือนกั๋น ผมก็ไปหรอก นั่นกั๋นเนาะ มัน ครับ ไปครับ ตึงปะกั๋นกู้เตื้อลู่เนาะ ครับ อยู่ดีสบายก่อต้าน ก็สบายดี ครับ ก็ว่า เออ เปิ้นเนี่ย มันยังบ่ออกอีก มันติดอันไปปฏิบัติธรรม ติดปฏิบัติธรรม ครับ 10 วัน ครับ กราบไหว้สานะต้านเน่อ เจริญปอน อ้าว สายต่อไป อ้าว สายต่อไปเข้ามา อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า โอ้ จากตางใด จากกระตังตะลี่ แม่คำเจ้า โอ้ แม่คำ ตุ๊ลุงเทศน์ธรรมม่วนแต๊ โอ้ ม่วนก็ฟังกั๋นไปเรื่อยๆ นา โอ้ บ่ได้ไปถามพระครูเมินนะ ว่าพระครูไปอยู่ไหนเจ้า อ๋อ ก็อยู่ไหน ก็อยู่ตี้เก่านะ ตี้ละปูนเนี่ยก่ะ เออ ถามพระครูมาวัดห้วยแก้วเจ้า วันตี้ 30 เนี่ยเจ้า เออ 30 เนี่ยก็ถ้ามันติดไหนก็จะไปร่วมปู้นนา อ๋อ ถ้ามาเจ้าจะหื้อปักใจ๋เจ้าค่ะ ได้ ขะแหนงก็ขวาเจ้าเด้อ ถ้าบ่ติดหยังก็ไปเนาะ ท่านพระครูอยู่วัดหยังก่อเจ้า วัดสันมานะ ละปูน อ๋อ วัดสันมานะเนาะ อ๋อ ถ้าเจ้าอยากไปวัดอัน วัดห้วยแก้ว เจ้าฝากเขาวัดสันมานะเจ้าเด้อ ขะแหนงก็ขวาเด้อ ได้ สาธุโมทนา เจ้า สาเจ้า เจริญปอน กำลังใจเจ้าเด้อ อ้าว สาธุ อ้าว สายต่อไป เข้ามา เข้ามา เดี๋ยวก่อนเนอะ อ้าว เจริญปอน จากไหว้สาเจ้า โอ้ จากตางใด ดอยหล่อเจ้า บ้านเหล่าเป้าเจ้า เอา เหล่าเป้า ดอยหล่อ เจ้า หายไปเจ็ดหมื่นเจ้า เอา ก็ก๋านนะ เออ มันก็ไปปฏิบัติธรรม มันบ่ได้หยังเนาะ ยุบหนอพองหนอ เจ้า วันค่ำวันค่ำ เจ้า ปฏิบัติธรรม ชัดเจนดีเจ้า ชัดเจนดีเนาะ นี่แบบพอสูงเจ้า เอา ดีแล้ว ดีแล้ว ฟังแต่เจ๊าแล้วก่ะ เจ้า ฟังเจ้าแล้วเจ้า เอา รายก๋านตุ๊ลุงแล้วก่ะ เจ้า กราบไหว้สานะเจ้า เจริญปอน อนุโมทนาบุญนะเจ้า สาธุโมทนา เจ้า กราบไหว้ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู โทรจากตางใด อ๋อ แม่ดวงเดือน อ๋อ แม่ดวงเดือน เจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า แม่ฟังประจ๋ำเน้อ แต่แม่บ่ได้โทรเจ้า เป๋นหยังก็หมั่นโทรหากั๋นพ่องกา เจ้า โทรอยู่เจ้า ฟังอยู่ ฟังทุกรายก๋านนะ เออ ว่าท่านพระครูหายไปไหนเนาะ บ่ได้ยินเมินเลยเจ้า อ๋อ มันก๋านหลายห้อมหลายอย่างเนาะ เจ้า หนาวก็ละปูนเจ้า อ๋อ มันก็หมอกเย็นๆ อาจจะว่าหนาวแต๊ก็บ่ปอหนาว เหมือนกั๋นนะเจ้า อย่างป้าเป้าก็เหมือนกั๋น เย็นๆ ก็หนาวแต๊ก็บ่หนาวเจ้า หื้อกำลังใจ๋ท่านพระครูนะเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า เจริญปอน เอาละ ศรัทธาญาติโยมตังหลาย ยกหูก่อนเน่อ ยกหูก่อน ยกหูก่อน เพราะว่าเหลือเวลาแถม 2 นาที ก็ยกหูก่อนเน่อ ยกหูก่อน ยกหูก่อน เหลือเวลาแถม 2 นาที ก็จะได้นำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนา ในลาจากศรัทธาญาติโยม สาธุชน นักศีลนักบุญทุกท่านทุกคนไว้เพียงเต้าอี้ก่อน เวลาแถม 2 นาทีก็จะหื้อสถานีเปิ้นได้ตัดสัญญาณ เพราะว่า 7 โมงนี้เปิ้นจะตัดสัญญาณข่าวแล้ว ศรัทธาญาติโยม วันนี้ก็อนุโมทนากับศรัทธาญาติโยมได้ รับชมรับฟังในก๋านถ่ายทอดตางเฟซบุ๊กก็ดี เออ บ่ได้ตั๊กตายกับศรัทธาญาติโยมครูบาอาจ๋ารย์ตี้ได้เข้ารับชมรับฟังในเฟซบุ๊กสักกำเนาะ ก็อนุโมทนากับศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับรับฟังในหลายตี้หลายตาง ก็ขอบคุณอนุโมทนากับสถานีวิทยุทุกคลื่น ตี้ได้เกาะสัญญาณรับสัญญาณไป ก็บุญใดกุศลใดตี้ศรัทธาญาติโยมตังหลายได้กระตำบำเพ็งมา ขอบุญนั้นกุศลนั้น จงมาปกปักฮักษายังศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลาย หื้อได้อยู่ดีมีสุขเนาะ ได้รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย นึกคิดสิ่งใดหื้อสมดังความมุ่งมาดปรารถนา เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง